ލޯގޯއަކީ އަޅުގަނޑުމެން މި ޑިޖިޓަލް އެޑިއުކޭޝަން ކެމްޕޭނެއް މި ފެއްޓީ މީގެ 5 އަހަރު ކުރިން އިނގޭތޯ. ދެން އެ މި އައިޑިއާ ލެވެލްއެއްގަ މި ޑިޖިޓަލް އެޑިއުކޭޝަންއަށް މި ވަރަށް ބޮޑު ގޮތަކަށް އަޅުގަނޑުމެން މި ފޯކަސް ކުރަން ބޭނުންވެއްޖެތާ 5 ވަރަކަށް އިޔާސް މިހާރު ވެގެން މިދިޔައީ. ދެން އޭގެ ތެރެއިން މަސައްކަތްތަކެއް ކޮށްފަ އެންމެ ފުރަތަމަ މި ނެރުނީ ޓީޗިން ޓިއުބް ކިޔާ އޮންލައިން ސޮލޫޝަންއެއް. ކޭމްބްރިޖް GCE އޯ ލެވެލް ހަދާ ކުދިންނަށް ބޮޑަށް ދިވެހިރާއްޖެ ފޯކަސް ކޮށްފަ މި އިފްތިތާޙު ކުރެވިގެން ދިޔަ ހިދުމަތެއް މި. ދެން އެއަށްފަހު މި ވަރަށް ބޮޑަށް މި ބެލީ ކޮންޓެންޓް ހެދުމުގަ ވީހާވެސް ބޮޑަކަށް އަނެއް ވިޖުއަލްސް ބޭނުން ކުރަން އަޅުގަނޑުމެން. ދެން އޭގެ ތެރެއިން ކޮންސެޕްޓްސް ކިޔަވައިދޭން މި 3D އިމޭޖަސް ބޭނުން ކުރަން މި ފެއްޓީ. ދެން އޭގެ ތެރެއިން ހަމަ ވީޑިއޯ ޒަރީއާއިން 3D މޮޑެލްސް، ބަޔޮލޮޖީ ކިޔަވައިދޭއިރު ހިއުމަން އެނަޓޮމީގެ 3D މޮޑެލްސް، ފިޒިކްސް ކިޔަވައިދޭއިރު ވެސް ހަމަ ވީހާވެސް ގިނައިން 3D މޮޑެލްސް ބޭނުންކޮށްގެން ކިޔަވައިދޭން މި ފެއްޓީ. ދެން މިކަމުގަ މި އަޅުގަނޑުމެންނަށް މި ހެދިފަ މިހުރި 3D މޮޑެލްސްތައް މި ބޭނުން މި ކުރެވެން ފެއްޓީ އޮގްމެންޓެޑް ރިއަލިޓީ ޓެކްނޮލޮޖީ މެދުވެރިކޮށް، މި އެޕަލްގެ AR ކިޓް ސެޕްޓެމްބަރ 24th މިދިޔަ އަހަރު މި ލޯންޗް ކޮށްގެން ދިޔަ. އަނެއް އޮގްމެންޓެޑް ރިއަލިޓީ ޓެކްނޮލޮޖީ ސްމާޓްފޯންސަށް މި އެޕަލް ފަރާތުން މި އެ ޓެކްނޮލޮޖީ ރިލީޒް ކުރެވުނީ ސެޕްޓެމްބަރގަ. އެހެން އޭގެ ފަހުން އަޅުމެން މި ބެލީ މި ޓެކްނޮލޮޖީ ހާނެސް ކޮށްގެން މިކަން ކުރެވޭތޯ. ދެން މި ވަރަށް ކުޑަކުޑަ ގޮތަކަށް މި ޕްރޯ ޑިޒައިނަރސްއާ އަޅުގަނޑުމެންނާ އެކީގަ މި ދެތިން 3D މޮޑެލްއެއް AR ކޮށް މި ޓެސްޓް ކޮށްލަން މި ހަދާލީ. ހަދާލީމަ، ހަދާލާފަ އެ ވަގުތު އަޅުގަނޑުމެން މި ދިވެހިރާއްޖޭގަ ބޭއްވި އެޑިއުކޭޝަން ސިމްޕޯޒިއަމްއެއް، އިނޮވޭޓް އެޑިއުކޭޝަންގެ ނަމުގަ. އެ ސިމްޕޯޒިއަމްއަށް މި އެޕަލް ޓްރޭނިން ސެންޓަރެއް ޔޫކޭގަ ހިންގަވާ ބޭފުޅެއް އަބްދުލް ޗޯހާން. ޗޯހާން ވަޑައިންނަވާފަ މި 3D މޮޑެލްސްތައް ފެނުނީމަ މީގެ ޕޮޓެންޝަލް ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް ވެސް ފެނިގެން ދިޔަ. ދެން މި ވެގެން މިދިޔައީ ވަރަށް ބޮޑަށް އާ ކަމަކަށް އެޑިއުކޭޝަން އިންޑަސްޓްރީގަ ވެސް. ދެން އެއަށްފަހު މި އަޅުގަނޑުމެންނާ ޕްރޯ ޑިޒައިނަރސްއާ ގުޅިގެން މި ހަމަ ތަންކޮޅެއް ސީރިއަސް ލެވެލްއެއްގަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ މި އޮގްމެންޓެޑް ރިއަލިޓީ އެޕްލިކޭޝަނެއް އެޑިއުކޭޝަނަށް ހަދަން މި ނިންމީ. ދެން އޭގެ ނަތީޖާ ހޯ ލޯގޯއަކީ. އޮގްމެންޓެޑް ރިއަލިޓީއަކީ މި ޑިޖިޓަލް އިންފޮމޭޝަން އޯވަލޭ މި ކުރަނީ ކެމެރާ ލެންސް ތްރޫކޮށް. އިނގޭތޯ؟ ދެން މި އޮގްމެންޓެޑް ރިއަލިޓީ އުޅޭތާ ވަރަށް ދުވަސް ވެއްޖެ. އިނގޭތޯ؟ އޭގެ ޕްރޫފަކީ މި ސެލްފީސް ނެގުމުގެ ވަރަށް ބޮޑު ރެވޮލޫޝަނެއް އައިސް ދެއްތޯ؟ މި ހަމަ ބޯމަތީ މަލާ އެއްޗިހި ބަހައްޓާފަ، މި ދޫ ނެރެފަ މި ހުންނަ އެއްޗިހި ސްނެޕްޗެޓް ފިލްޓަރސްއަކީ ހަމަ ޑިޖިޓަލް އިންފޮމޭޝަން މި އޯވަލޭ ކުރަނީ ރިއަލް ވޯލްޑް އޮބްޖެކްޓްސްގަ ކެމެރާ ތްރޫކޮށް ދެއްތޯ؟ އެހެންވީމަ އެ ވަރަށް ބޮޑަށް ޓްރާންސްފޯމް ވެއްޖެ ދެއްތޯ މީހުން ސެލްފީސް ނަގާ ގޮތް. ހަމަ އެގޮތަށް އެ ޓެކްނޮލޮޖީގަ އަޅުމެން މި ބޭނުން ކުރަނީ އެޑިއުކޭޝަނަށް. ހަމަ އެ އެޑިއުކޭޝަނަށް ބޭނުންވާ އޮބްޖެކްޓްސް މި އިމާސިވްކޮށް ނޫނީ ހަމަ ލައިފް ލައިކް އަސްލު ހަމަ ރިއަލް ވޯލްޑްގަ ހުރި އޮބްޖެކްޓެއްގެ 3D ސިފައިގަ އަޅުމެން މި ދައްކާލަދެނީ މި އެޕްލިކޭޝަން ތްރޫކޮށް. މިސާލަކަށް ހިތެއް ދާނެ ހިއުމަން އެނަޓޮމީގެ ހިތް ބަލާލަން ބޭނުން ވެއްޖެޔާ އެޕްލިކޭޝަނުން ހިތަށް ފިއްތާލުމުން ކެމެރާ ހުޅުވޭނެ. ކެމެރާ ހުޅުވިފަ ހަމަ ފެންނާނެ ކެމެރާއިން މި ފެންނަ ގޮތަށް މިތަން ވެއްޖެޔާ މި މޭޒު. އިނގޭތޯ؟ އެކަމަ މި މޭޒު މަތީގަ އަސްލު ހިތެއް އިންނަހެން އެ ހިތުގެ 3D އޮބްޖެކްޓް ފެނިގެންދާނެ. ދެން މި އޮބްޖެކްޓް އެކަނި ދެއްކުމެއް ނޫން އަޅުގަނޑުމެން މި އެޕްލިކޭޝަނުން މި ކުރާ ކަމަކީ. އެޑިއުކޭޝަން ޕާޕަސްއަށް މި ޓެކްނޮލޮޖީ ބޭނުންކޮށްގެން އެޑިއުކޭޝަން ޕާޕަސް އެންމެ ރަނގަޅަށް ކިހިނެއްތޯ މި އެކްސްޕީރިއަންސް ކުދިންނަށާ ޓީޗަރުންނަށް ދެވޭނެ. އެހެންވީމަ މި އޮބްޖެކްޓް ދައްކާފަ، އެ އޮބްޖެކްޓާ ރިލޭޓްވާ އެ ކަރިކިއުލަމްއަށް ސްޕެސިފިކް ލެސަންސް ނެރޭޝަން ގޮތުގަ ހަމަ ލީޑިން ޓީޗާސްގެ އަޑު އިވިގެން ދާނެ ކުދިންނަށް. ޕާޓް ބައި ޕާޓް ބަހާލާފަ ހުންނާނެ. މިސާލަކަށް ހިތުގެ އަޔޯޓާ ވެއްޖެ، އަޔޯޓާއާ ބެހޭ މި ހަމަ ސްޕެސިފިކް އިންފޮމޭޝަން ލިބިގެންދާނެ. އަދި ޓީޗަރުންނަށް މި އެޕް ޑައުންލޯޑް ކުރަންފަ ޓީޗަރުންނަށް ލިބިގެންދާނެ ޓީޗަރުން އަމިއްލަ ވޮއިސް އެޅުމުގެ މި ފަންކްޝަން ވެސް. ދެން އަމިއްލަ ވޮއިސް އަޅާފަ، އަމިއްލަ ކްލާހުގަ ތިބޭ ދަރިވަރުން ޕްރައިވެޓް ނެޓްވޯކްސް އެ ކުދިންނަށް ސީޓްސް ދީފަ، ހަމަ ވާޗުއަލް ޕްރައިވެޓް ނެޓްވޯކެއްހެން މި އެޕްލިކޭޝަން ފަންކްޝަން ކުރާނެ. ވަރަށް ބޮޑު ބޮޑު ފުރުސަތެއް އޮވޭ އިނގޭތޯ. އެއީ މިހާރު އަޅުގަނޑުމެން މި ބައިވެރިވީ ޕްރޯ ޑިޒައިނަރސްއާ އެކީގަ އަޅުގަނޑުމެންގެ އިނޮވޭޝަން އެންޑް ޓެކްނޮލޮޖީ ޕާޓްނަރސް ގޮތުގަ ހަމަ ސްޕެސިފިކަލީ ދިވެހިރާއްޖެ އެކަންޏެއް ނޫން، ހަމަ މި އޯވަރޯލް އެޑިއުކޭޝަން އިންޑަސްޓްރީއަށް ކޭޓަރ ކުރެވޭނެ ވަރުގެ ސޮލޫޝަންތަކެއް މި ފޯރުކޮށްދިނުމަށް އިނގޭތޯ. އޭގެ ތެރެއިން އެއްކަމަކީ އެންމެ ފުރަތަމަ މި ކުރެވިގެން މިދިޔަ ކަމަކީ ކޮންޓެންޓް މާސިފައި ކޮށްދިނުން. އޭގެ މާނަޔަކީ ބައިވަރު ކުދިންނަށް އެޕްލައި ވާނެ ކަހަލަ ވީޑިއޯ ކޮންޓެންޓް އިންޓްރެސްޓިން ގޮތަކަށް ހަދައިދިނީ. ދެވަނައަށް އަޅުގަނޑުމެން މި ކުރި މަސައްކަތަކީ މި އޮގްމެންޓެޑް ރިއަލިޓީ ބޭނުންކޮށްގެން އިމާސިވް އެޑިއުކޭޝަން އެކްސްޕީރިއެންސަސް ކުދިންނަށް ފޯރުކޮށްދިނުން. ދެން އަދި ފިއުޗާގަ އަޅުގަނޑުމެން އޮބެ މި މެޝިން ލާނިންއާ ޑީޕް ލާނިންއާ އާޓިފިޝަލް އިންޓެލިޖެންސް ބޭނުންކޮށްގެން ކުދިންނަށް ކިހިނެއްތޯ އެންމެ ރަނގަޅަށް އެޑިއުކޭޝަން ޕާސަނަލައިޒް ކުރެވޭނީ މި އެވެސް އަޅުގަނޑުމެން މިހާރު ބަލަމުން މިދަނީ. ދެން މިހާތަނަށް ކުރެވުނު މަސައްކަތްތައް ފުދޭވަރަކަށް ރަނގަޅަށް މި އަޅުގަނޑުމެން އެންޓިސިޕޭޓް ކުރިވަރަށް ވުރެ މާ ބޮޑުކޮށް އިންޓަރނޭޝަނަލް މާކެޓުން ބަލައިގެންފި. އެ ޓީޗިން ޓިއުބަކީ އަޅުގަނޑުމެން ޓާގެޓް ކުރި އޭޕްރީލް 29th، 2017ގަ އިފްތިތާޙު ކުރެވުނު ފަހުން ޓާގެޓް ކުރީ 2000 އެންރޯލްމަންޓް ލިބޭތޯ. އެކަމު މިއަދާ ހަމަޔަށް 161,000 ސައިން އަޕްސް އެ ސަރވިސްއަށް މިހާރު ލިބިގެން ގޮއްސި. 106 ކަންޓްރީޒް. އޭގެ ތެރޭގަ މި ހަމަ މި ޔޫކޭ، އޮސްޓްރޭލިއާ، އިންޑިއާ، ދެން އަދި ވަރަށް ހީނުކުރާ މި އާޖެންޓީނާ ކަހަލަ ތަންތަނުން ވެސް ކުދިން ބައިވެރިވެގެންދޭ. ދެން އޮގްމެންޓެޑް ރިއަލިޓީ ލޯންޗް ކުރި ފަހުން އަޅުގަނޑުމެން މި ޓެކްނޮލޮޖީ އެންމެ ފުރަތަމަ ޓެސްޓް ކުރަން މި ހުޅުވާލީ ވެސް މި އެޕަލް ޑިސްޓިންގުއިޝްޑް ސްކޫލްސް ސްވީޑަންގަ މި ހުރި ސްކޫލްސްތަކަށް. އެ ސްކޫލްތަކުން ބީޓާ ޓެސްޓް ކުރުމަށްފަހު، ޔޫކޭގެ ސްކޫލްތަކުން ބީޓާ ޓެސްޓް ކުރުމަށްފަހު، މި ޕްރޮޑަކްޓް މި މާކެޓަށް މި ނެރެނީ 23rd އޭޕްރީލްގަ ބެޓް ކޮންފަރެންސް، މިޑްލް އީސްޓް އެންޑް އެފްރިކާ ބެޓް ކޮންފަރެންސް، އަބުދާބީގަ އޮންނަ ކޮންފަރެންސް. މި ބޭނުން ކުރެވޭނެ ސްމާޓްފޯންސް، އައިޕެޑްސް އިން މިވަގުތު އިނގޭތޯ. ދެން އެއީ އެޕަލް ފޯނުތަކުން. އެޕަލް ޑިވައިސަސް. އައިއޯއެސް އަށް މި ލޯންޗް ކުރީ. އަޅުގަނޑުމެން 2 މަންތްސް ތެރޭގަ މި ލޯންޗް ކުރަނީ އެންޑްރޮއިޑް ޑިވައިސަސް އިނގޭތޯ. ދެން އޭގެ ފަހުން ހަމަ އިމީޑިއެޓްލީ އާފްޓަވަޑްސް އަޅުގަނޑުމެން އެބަ މި ޓެކްނޮލޮޖީ އެބަ ފޯރުކޮށްދެން ވެބް ބްރައުޒަރ ތްރޫކޮށް. އޭގެ މާނަޔަކީ ކެމެރާއިން މި ފެންނަ މި އިންފޮމޭޝަން ނުފެނި، ވައިޓް ބެކްގްރައުންޑެއްގަ 3D އޮބްޖެކްޓްސް ހަމަ އަނބުރާ ޒޫމް އިން ކޮށް، ޒޫމް އައުޓް ކޮށްފަ ބެލޭ ޓެކްނޮލޮޖީ މި ވެބްސައިޓް މެދުވެރިކޮށް މި ފޯރުކޮށްދެނީ. އޭގެން މި ލިބެނީ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ. އެ މިހާރު އެގްޒިސްޓިން ހުރިހާ ގިނަ ސްކޫލްތަކުގަ އެބަ ހުރޭ ދެއްތޯ ސީޕީޔޫއާ ޕްރޮޖެކްޓަރާ ގުޅިފަ. ދިވެހިރާއްޖޭގަ ހުރިހާ ސްކޫލެއްގަ މި ވޭތުވެ މިދިޔަ އަހަރުތަކުގެ މި ޓެބްލެޓެއް ނެތް. އެކަމު މިއަހަރު މި ޓެބްލެޓް ލިބިގެންދަނީ ކޮންމެ ދަރިވަރަކަށް. އެކަމު އެންމެ ކައިރިން އަވަށްޓެރިންނަށް ބަލައިފިއްޔާ ލަންކާގެ ސްކޫލްތަކުގެ މި ފުރުސަތެއް ކުދިންނަކަށް ނެތް. އެކަމަކުވެސް ކޮންމެ ކްލާހެއްގައި މި ސީޕީޔޫއަކާ ޕްރޮޖެކްޓަރަކާ. އެހެން ވެއްޖެ އަނެއް ސީޕީޔޫ ތްރޫކޮށް ވެބް ބޭސްޑްކޮށްވެސް އޮގްމެންޓެޑް ރިއަލިޓީ ނޫނީ 3D އޮބްޖެކްޓްސް ދެއްކުމުގެ ފުރުސަތު އަޅުގަނޑުމެން މި ފޯރުކޮށްދޭނެ. މި އަސްލު މި ޑިޒައިންއަކީ މި ފުރަތަމަ ކުރިން ވެސް އީތާ މި ވިދާޅުވިހެން އަޅުގަނޑުމެން މި ޓީޗިން ޓިއުބަށް ކޮންޓެންޓް ހެދިއިރުގަ މި ހެދުނު ބައިވަރު 3D ތަކެއް ބޭނުންކޮށްގެން މި އެޕަލްއުން އޭއާރް ކިޓް އެއްޗެއް ލޯންޗް ކުރީމަ މި އަޅުގަނޑުމެން މި ހިތަށް އެރި މި އެއްޗެއް ބޭނުން ކުރެވޭނެ އޭއާރްކޮށް، އޮގްމެންޓެޑް ރިއަލިޓީކޮށް. އެހެންވެ އެ މޮޑެލްސްތައް ބޭނުންކޮށްގެން އިތުރަށް އިތުރު ސަޅި ޕްރޮޑަކްޓެއް ނެރުމުގެ ގޮތުން އަސްލު ފެށި މަސައްކަތެއް މި މަސައްކަތެއް. ދެން އަޅުގަނޑަށް ހީވަނީ މިހާރު ފެށިއިރުގަ އެއިންމަށްވުރެ ވެސް އެކްސީޑް ވެއްޖެ ކަންނޭނގެ މި އަޅުގަނޑުމެން އެކަ މި މަނެ ޓާގެޓް ކުރާ ކަންތައްތައް. މިސާލަކަށް ބުނަންޏާ އިންޓަރނޭޝަނަލް މާކެޓުން ވަރަށް ބޮޑަށް މީތި ބަލައިގެންފި. ދެން އަޅުގަނޑަށް ހީވަނީ އެކަ އަނެއް މީތި ބޮޑަށް އަދި ހަމަ ބޭނުން ވެސް ކުރެވޭނީ ބޮޑަށް ބޭރުގެ އަނެއް ބޭރުގެ މި ސްކޫލްތަކުގަ. އެކަ ބޭރުގެ އެބަހުރި ބައިވަރު ސްކޫލްތަކުން އެޕަލްއުން އައިޕެޑް އެއްޗެހި، ފޯނު އެއްޗެހި، ހަމަ ސްމާޓް ޓެބްލެޓް އެއްޗެހި ބޭނުންކޮށްގެން ކިޔަވައިދޭ ބައިވަރު ސްކޫލްތައް. އެހެންވެ އެގޮތަށް ވެސް ދެން. އެކަމަކު އޭގެ މާނައެއް ނޫން އަނެއް މި އެޕްލިކޭޝަން ބޭނުންކުރެވޭނެ ހަމައެކަނި އަނެއް ކިޔަވައިދޭ އިންސްޓިޓިއުޝަންސް ތަކުގައި ދެއްތޯ. މިހާރު މީގެ އިންނާނެ އަނެއް ފްރީ ޔޫޒާއެއް، ފްރީކޮށް އަނެއް ނޯމަލްކޮށް ހަމަ މީހުންނަށް ވަދެގެން ބެލޭނެ ޖެނެރަލް ނޮލެޖް ހޯދަން. މީކީ އަނެއް ކޯއްޗެއްތޯ، މިސާލަކަށް ހިތުގަ މި ހުންނަނީ ކޯއްޗެއްތޯ، ޕްލާންޓް ސެލްގަ މި އެކުލެވޭ ބައިތަކީ ކޮބައިތޯ. އެއީ ހަމަ އެއްކޮށް ފްރީކޮށް އެއްވެސް ޗާޖެއް ނީންނާނެ. އެހެންވީމަ އަނެއް ހަމައެކަނި ކިޔެވުމަށްވުރެ ބޮޑަށް އަޅުގަނޑަށް ހީވަނީ ޖެނެރަލް އިންފޮމޭޝަން ހޯދަން ވެސް ވަރަށް މުހިއްމު އެޕްލިކޭޝަނަކަށް ވާނެ ކަންނޭނގެ. ވަރަށް ބޮޑު ޗެލެންޖެއް. ދެން ހަމަ މުޅިން އާ ޓެކްނޮލޮޖީއެއް މީކީ ދެއްތޯ. އެބޭފުޅުން އަނެއް ނެރުނު އިރުގައި އަޅުގަނޑުމެން އަނެއް އެޕަލްއުން މީތި އޮފިޝަލީ ދޫކޮށްލީ ސެޕްޓެމްބާގަ، ދޫކޮށްލި އިރުގަ އަޅުގަނޑުމެން އެ މަހު ހަމަ ހުރީ އަނެއް ޔޫކޭގަ މީތި ޑެމޯ ކުރަން. އެހެންވީމަ ވަރަށް ބޮޑު އެއްކަ ވަރަށް ކުޑަކުޑަ ޗާންސެއް މި ލިބުނީ ފުރަތަމަ އަޅުގަނޑުމެންގެ ޕްރޮޑަކްޓް ދައްކާލަން. ދެން އެ ހިސާބުން ވެސް އެކަމަކު މީއްޗަކީ ހަމަ ވަރަށް ޕޮޓެންޝަލް އެއްޗެއްކަން އަޅުގަނޑުމެންނަށް އެނގިއްޖެ. ދެން އަނެއް މީގަ އަޅުގަނޑަށް ހީވަނީ ދެން ބޮޑަށް އެއްކަ މިދެންނެވި ހަމައެކަނި ޓީޗަރު ސްޓޫޑެންޓަކާ ލެސަން ޝެއާ ކުރުމުގެ ބަދަލުގަ ސްޓޫޑެންޓުން ވެސް އަމިއްލައަށް މި ނޮލެޖް ހޯދުމުގެ އަނެއް މި އިންޓްރެސްޓް ހުރި ކުދިންނަށް ވަރަށް ވަރަށް ޝައުގުވެރި އެއްޗަކަށް ވާނެ. އެއީ އަޅުގަނޑުމެން މީތި 3D ކޮށް ދައްކަންޏާމު އެއްކަ ކުރީގަ މި ހުންނަ 2D އިމޭޖަސްތައް ހަމަ އެއްކޮށް އެ ދިޔައީ ދެއްތޯ. މީ ޓޯޓަލް 17 އަޅުގަނޑުމެން ޓީމުގަ މި އުޅެނީ. ހަމަ މުޅިން ވެސް ދިވެހިން، ހަމަ މުޅިން ވެސް އަނެއް މިކޮޅުގެ ދިވެހިން، އަނެއް މިކޮޅުގެ އެކި ތަންތަނުންނާ އެކަ ކިޔަވައިން ތިބި ހަމަ ރަނގަޅު ކުދިން އަސްލު މީ. ދެން އަނެއް އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ ވާހަކައަކީ މި ދިވެހިންނަށް ވީމަ ވަކި މިވަރުގެ ޕްރޮޑަކްޓެއް ނުހެދޭނެ. މީންނަ އަނެއް މީންނަ އަސްލު ވިސްނުން އެބަޖެހޭ ބަދަލުކުރަން. މީކީ އަނެއް ދުނިޔޭގެ ފެންވަރުގެ ހަމަ ރަނގަޅު އެޕްލިކޭޝަނެކޭ. ދިވެހިންނަށް ވީމަ ވަކި ނުވާނެ ކަންކަން ނުހުންނާނެ ވަރަށް.